ได้กินบ้าง คงจะรู้สึกดี แนวใดที่เพิ่นบ่เคยกิน อันนี้พ่อเฒ่าแม่เฒ่าก็บ่เคยกิน อีแม่ก็บ่เคยกิน อีหล่ากินแล้วก็คิดฮอดเพิ่น ไอ้สิ่งที่น้องพูดทุกอย่างครับ มันเหมือนกับวันแรกที่พ่อภูก้าวเข้าไปอยู่ตึกใหญ่ บ่าวภู ศรีวิไล ได้ออกมาเปิดเผยความในใจที่แท้จริงของน้องธิดาลาวว่า ถึงว่าเพิ่นได้ไปอยู่บ่อนหรู กินหรูอยู่สบาย แต่ลึกๆในใจก็ยังคิดฮอดครอบครัวทางฝั่งเมืองลาว บ่เคยลืมบุญคุณกลุ่มคนเหล่านั้น สบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากพ่อภู ศรีวิไล ซึ่งเป็นพ่อบุญธรรม ผู้ปลุกผู้ปั้นน้องธิดาลาวให้มีกระแสโด่งดังภายในข้ามคืน บ่าวภู ศรีวิไลได้ออกมาเว้าว่า น้องธิดาลาวเป็นคนแนวใด นิสัยแนวใด ไปตรงกับนิสัยของบ่าวภูตอนเป็นบ่าวน้อยเนาะ ห่างจากบ้าน ห่างจากเมือง ไปอยู่ตึกสูง ตึกใหญ่ ไปอยู่นำห้องนำหอ แนวคิดของน้องธิดาลาวอายุ 11 ปี ไปตรงกับบ่าวภูตอนนั้น บ่าวภูได้ฟังความคิดของลูกสาวธิดาลาวแล้ว มาตำใส่ใจของตนเอง เด็กคนนี้คือมาคือนิสัยข้อยตอนนั้นแท้ ว่าแนวนั้นเด้ ก็คือว่าหลังจากที่ได้มาอยู่เมืองไทย เมืองที่เจริญรุ่งเรือง ได้กินของดี ได้กินของแซ่บ ได้กินของที่ตนเองบ่เคยกิน ตอนสมัยอยู่กับครอบครัว แล้วก็เอ่ยปากเว้ากับพ่อภูว่า อันนี้พ่อแม่บ่เคยกิน ตายายบ่เคยกิน ลูกได้กินแล้ว ลูกก็อยากให้พ่อเฒ่าแม่เฒ่า อยากให้พ่อให้แม่อยู่ทางฝั่งลาว ได้กินได้ลองชิมนำเด้ ว่าซั่น คิดงำแนวนี้ แล้วก็เว้าออกมาว่าซั่นเด้ แล้วบ่าวภู ศรีวิไลก็มาตำใจ เอ้า มาคือพ่อตอนยังเป็นบ่าวน้อยแท้ ก้าวขาเข้าไปอยู่ตึกสูงตึกใหญ่อยู่ในเมืองใหญ่ครั้งแรก ได้เห็นสิ่งที่บ่เคยเห็น ได้กินของที่บ่เคยกิน กินแล้วก็มีความสุขอยู่ แต่ว่าบุคคลที่ได้กินร่วมเฮาอยู่ทางหน้า เป็นคนอื่น เป็นหมู่ เป็นพรรค เป็นพวก แต่ความสุขที่แท้จริงคืองำฮอดครอบงำฮอดครัว อยากให้ครอบครัวมานั่งอยู่ต่อหน้า แล้วกินอาหารเหล่านี้ ที่สิ่งของแซ่บๆ ซอยๆ ราคาแพง ท่านผู้ชม FC แฟนคลับ อันนี้คือจากปากบ่าวภู รายละเอียดให้ทุกคนไปชมคลิปนี้ซะ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย น้องได้กินบ้าง คงจะรู้สึกดี แนวใดที่เพิ่นบ่เคยกิน อันนี้พ่อเฒ่าแม่เฒ่าก็บ่เคยกิน อีแม่ก็บ่เคยกิน อีหล่ากินแล้วก็คิดฮอดเพิ่น ไอ้สิ่งที่น้องพูดทุกอย่างครับ มันเหมือนกับวันแรกที่พ่อภูก้าวเข้าไปอยู่ตึกใหญ่นะครับ ได้กินอาหารดีๆ คิดฮอดบ้าน คิดฮอดพ่อ คิดฮอดแม่ อาหารที่ดีๆ แทนที่พ่อแม่สิได้นั่งกินนำพร้อมตา แต่ว่ากลับเป็นคนอื่นที่นั่งอยู่รอบข้างนะครับ นั่นมันคือความรู้สึกของเด็กน้อยคนหนึ่งครับ ที่อายุแค่ 11 ปี เป็นนักร้องแค่ 25-26 วันนะครับ แต่เขานำความฝันของเขาเนี่ยไปสร้าง นำความฝันของเขาเนี่ยไปเผยแพร่ให้คนทั้งหลายได้ฮู้ได้เห็นว่านี่สิ่งที่เขาฝัน และสิ่งที่เขาหวังนั่นก็คือหวังอยากจะทำให้ครอบครัวของเขาเนี่ยมีความสุข ต่อให้เขาทุกข์แค่ไหนเขาก็ยอมนะครับ อันนี้ต้องขอบคุณพี่น้องบ้านฮักทุกหลังครับ บ่ว่าสิเป็นบ้านฮักเสียงวิหคที่นำมาให้กำลังใจอีหล่า บ่ว่าสิเป็นบ้านฮักอลังการโชว์ บ่ว่าสิเป็นบ้านฮักทางระเบียบ บ่ว่าสิเป็นบ้านฮักพี่อุ๋งอิ๋ง บ่ว่าสิเป็นบ้านฮักของพี่อาอาย บ่ว่าสิเป็นบ้านฮักน้องได้กิน เห็นบ่ทุกคน ในขณะที่บ่าวภูเว้าไป ทั้งพ่อเฒ่าแม่เฒ่า แล้วก็ทั้งแม่ทั้งพ่อ ญาติพี่น้องก็พากันนั่งรวมตัวห้อยมาลัยอยู่ในคอ ต่างคนที่ต่างได้ยินคำเว้าของบ่าวภู เขาก็รู้สึกซาบซึ้งในดวงใจ บ่คิดบ่ฝันว่าเด็กน้อยอายุ 11 ปี ได้กินของดี ได้อยู่บ่อนหรู ได้อยู่บ่อนสบาย แต่กลับกลายคิดฮอดกลุ่มคนเหล่านั้น คันถ้าเป็นบางคนนะ อายุส่ำนี้นะ ไปตกบ่อนดีนะ เปลี่ยนไวขนาดใด นิสัยใจคอเปลี่ยนเลยใด เปลี่ยนจากหน้ามือเป็นหลังมือ ลืมกำพืชตนเองใด ก็คือคนอายุส่ำนี้เป็นคนยังบ่ทันบรรลุนิติภาวะ มีโอกาสที่จะเอนเอียงหวั่นไหว ต่อสิ่งใหม่ๆ แล้วก็จะลืมบ้านเกิดเมืองนอน ลืมกำพืดของตนเอง แต่ว่าน้องธิดาลาวบ่แม่นคนแนวนั้น ท่านผู้ชม น้องธิดาลาว อันนี้แหละสาเหตุหลักๆ ที่เฮ็ดให้สิ่งศักดิ์สิทธิ์ผลักดัน ยู้ส่งให้น้องไปนอนอยู่ในอ้อมอกอ้อมใจบรรดาแฟนๆ และข้อยเชื่อว่านะ คนที่มาติดตามน้องธิดาลาว ครึ่งหนึ่งมาจาก FC อุ๋งอิ๋ง ครึ่งหนึ่งมาจาก FC อ๊ะอาย จนมี FC บางคนนะมาคอมเมนต์อยู่ในช่องเจบ่าวลาวบอกว่า บ่าวลาวเอ้ย ว่าซั่น ตอนยังบ่ทันมีน้องธิดาลาวเกิดขึ้นมานี่นะ ข้อยบ่เคยปันใจให้ศิลปินคนใดนอกจากอุ๋งอิ๋งเพชรบ้านแพงคนเดียว ข้อยบ่ยอมเปิดใจฮับเอาศิลปินคนใดเลย อยู่ในเมืองไทยจะเก่งกล้าสามารถจะน่าฮักขนาดใด ข้อยก็บ่ยอมหนีห่างจากอุ๋งอิ๋ง แต่ว่าเกิดหยังขึ้นข้อยบ่ฮู้ว่าซั่นเด้ หลังจากมาพบมาพ้อน้องธิดาลาว มาเห็นคลิปน้องธิดาลาว ใจข้อยน่ะแบ่งออกจากอุ๋งอิ๋ง มาหาน้องธิดาลาวครึ่งหนึ่งแล้วว่าซั่นเด้ โอ้โห ท่านผู้ชม เจ้าโตก็ยังงึดว่า เออ ข้อยปันใจให้ธิดาลาวได้จั่งใดวะ ธิดาลาวเป็นไผ มีอิหยังดีแท้วะ ลาวก็หาคำตอบบ่ได้ ฮักโดยบ่มีคำตอบ ฮักโดยบ่ฮู้โตเลยว่าซั่นเด้ ฮักแบบลูกแบบเต้าแบบหลาน อีหลีอีหลอว่าซั่น โอ้ย ท่านผู้ชม อันนี้แหละคือความมหัศจรรย์ ทุกคนหาคำตอบบ่ได้ในตัวเอง แต่ว่าติดตาม อยากเบิ่งตลอดเวลา คล้ายๆ คือตอนข้อยติดอันอุ๋งอิ๋งเพชรบ้านแพงใหม่ๆ หั่นน่ะ มื้อหนึ่งมี 24 ชั่วโมงนี่ ข้อยเอาไป 22 ชั่วโมง เอา 22 ชั่วโมง มาเลื่อนซอกหาแต่คลิป ซอกหาแต่ข่าว จากพ่อกานต์ชัยเอ่ย จากพ่อแม่อุ๋งอิ๋งเอ่ย จากช่องหลายร้อยช่องอยู่ในสาวน้อยเพชรบ้านแพง ข้อยไปซอกเบิ่งหมด คันถ้าว่าห่างไป 10 นาทีบ่เห็นคลิปอุ๋งอิ๋งออก ข้อยกินข้าวบ่ลำกินน้ำบ่แซ่บ ตอนนั้นข้อยติดง่อมแง่มขนาดใด จากติดไปติดมาข้อยเลยตัดสินใจเฮ็ดข่าวหมอลำซะแล้ว มันจึงก่อให้เกิดช่องนี้ มาเป็นข่าวหมอลำอยู่ทุกมื้อนี่แหละ ท่านผู้ชม FC แฟนคลับเอ้ย สรุปรวมแล้วนี่ก็คือเรื่องราวดีๆ ของเด็กหญิงอายุ 11 ปี ลูกลาวหลานลาว ข้ามไปอยู่นำพี่น้องลาวอยู่ทางภาคอีสาน ก็ได้รับความเมตตากรุณาจากพ่อๆ แม่ๆ น้องก็เป็นคนดี บ่เฮ็ดให้พ่อๆ แม่ๆ ผิดหวัง ได้เงินมาก้อนหนึ่งก็ฮีบแล่นมาเซอร์ไพรส์เนาะ กินอันใดแซ่บๆ ก็ง่ำฮอดบ้านง่ำฮอดเฮือน จนเฮ็ดให้พ่อภูน้ำตาตกน้ำตาไหล ว่าเด็กน้อยอายุเพียงส่ำนี้เข้าวงการมาได้ 20 ปลายมื้อเนาะ ก็มีความกตเวทีกตัญญูต่อครอบครัว ท่านผู้ชม FC แฟนคลับ เด็กแบบนี้มันหายากอีหลี พากันสนับสนุนทำแม โดยการกดไลค์ กดแชร์ กดติดตามช่องเจบ่าวลาว ไผมีคำตำหนิติชม ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี